在臺灣，當講到客家時下，盡輒出現个就係左手隻象徵勤儉敖硬精神个藍衫選手，該右手隻結合文化摎創意个花阿婆選手。花阿婆，這明明就係學老話發音啊！該做麼个也聽得懂講客家話本呢？花布，聽名仔就係花摎布个結合，當像滿哪都有呢。毋過啊，早久純手工个年代，這个東西啊，實在當費工个哦，一針一線都係money money money。到了1950年代，政府發展輕工業，背後還有美國企業𢯭出錢，包文紡織品一下就對精品變做快時尚。這央時，商人開始思考，愛放麼个花色較好賣呢？既然日本係臺灣人个前任，該樣日本个東西應該係大好き。故所，生理人對日本copy布料轉來，再結合傳統民間中意个元素，好用又靚个花布，開始行入家家戶戶。在該央時，花布在學老話又安做花阿婆，抑係陪到阿婆，也有人會用規模最大个遠東紡織廠喊佢遠東花仔。這本花布做得入擺全臺个關鍵就係時尚、nice、耐垃圾。從若嬰兒皮到恥ずかしい个新娘肩，難得以後還做得做尿布仔，換季時節大大練身體出成滿。這下提供个花色有：市淨率一半个牡丹花經典款，臺灣限定嘉義港製个金剛款，摎1970年代後無版權卡通款，總下都有。從1960到1990年，融合各種元素个花布仔行入家家戶戶，變做早期臺灣人共同个回憶。毋過，跈等20世紀末臺灣經濟高飛，還較新式个商品開始出現，花布仔定定分人毋記得，變做該種屬於阿公阿婆个老東西。既然花布仔係臺灣各族群普遍个回憶，該做麼个這下花布仔面前會開始有一個客家个hashtag呢？2002年，正成立不久个客家委員會，肩負著振興客家文化个使命，開始在臺灣各地尋行銷素材。該花布仔就係過去農村生活當吸引人个元素。故所，古時个10過人个花布仔，分搬搬搬到展覽會場，分觀眾看著花布仔頭擺摎客家生活个連結。該對客家族群來講，花布仔本來就係過去生活个一部分，故所這段關係就發生到當自然。當多客家庄透過這個開端，推出摎花布相關个商品摎工作坊，再透過媒體个報導，客家花布仔个品牌就恁樣分打造起來了。共時期，藝術家林明芬摎花布仔加入自家个創作紅到國外，出現在博物館大門、精品Chanel摎LV頂高，一時之間花布仔滿哪都有，做一個文創新寵兒，再擺走跳在大家个眼中。嘰里呱啦講到這，雖然花布仔毋係專屬於客家个東西，毋過煞因為客家重新分大家看著。花布仔个紅，乜分講係代表這座島个M100Y10臺灣紅。𠊎當輒試著歷史係老東西，毋過這兜舊故事裡背，可能有面對未來个細寶藏。到這下，雖然花布仔無頭擺恁紅了，臺灣紅也無正經當紅啦，嘿嘿。毋過換角度來講，這種對歷史文化產生个文創產業，在臺灣也正短短幾十年，其實都還係當後生一個試看啊个階段。這下還有當熱愛花布仔个藝術家，在各隻角頭持續創作。無定在不久个未來，花布仔還會透過其他个形式，再擺走跳起來。客客客棧，哈哈客店，𠊎俚正來尞。